哎呀，係啊，各位聽眾，閣再歡迎你人到底嚟邊個福建的節目？這個禮拜第三出，我人到佇七條路半山落的誒，這個這集的邊個福建吼第三出，這個禮拜咧，我人閣是常常用做立體錄音，抑是紅毛話就叫做 stereo 來錄我人的節目。但是講攏未聽了有有欲感覺欲經驗彼個氣氛，到底彼個環境咧，你就使穿 stereo 立體的誒誒。誒，這個 headphones 聽，放佇耳仔的內面聽，你都會感覺著，上甲你到佇彼邊，親身到佇彼個萬山共人做者呢。但是講攏欲誒會來講就穿，袂來講不要緊，你欲聽著我人講的話是講穿了，咱經驗較特別淡薄啦哈。了啊，接落去聽啦，我這是後尾一出了，了下禮拜我轉來聽我人啊平常時的的節目啦，就是參我人的特別嘉賓。來這條拍殼，毋啥毋是物件接落去講。了聽了這出咧，都啊，望袂記下個禮拜，閣再倒轉來對我人聽檳榔福建的節目。感謝感謝各位收聽，當然接落去聽我頂節樂春的。了啊，下禮拜閣轉來，感謝，拜拜。伊燒伊會燒肉的皮，你報啊？伊無定嗰陣，聽到？我報是較大聲。哎，好食。你冚喙啥？八條啊？欸，咱去咱去哪裡空擔位食？空擔位食。這邊啊？哦，大大哦，真是。好食哦。啊，無咱去坐條，咱去坐條叫物件食，然後有哪配，有哪食伊的燒肉。超過限度啊！5點半咯。有死，無共限度咧。你話我就是無夠哦。係啦，你不要叫來真揣人啊。未來會。你記等一下了。我我我講嘅，我講記等者。我是買著啊，差少少吧，是欲揣位坐爾當今。我喺摩托車聲個尖。啊，這個人包鞋，包鞋哈。食物件。哦，sorry sorry。這修理鞋，萬山的修理鞋。了，閣欲揣伊個出名的，出名的啥物？你講南麵哈？南麵對。出名的南麵啊？哪哪看著南麵喎？哦，是出名。七條路。七條。哪哪？啊，這個賣高鼻水。哦，冚了。小打小打。那吹出來少啦。欸欸，我食幾角，炒幾角得得咯。七條路炒幾角。我等於吹掉七條路炒幾角，我無食著炒幾角過啊。炒粿角。啊，梅人啊，梅人哦，真出名啊！炒粿角就得得得。後面。後面後尾啊，OK，感謝。發生無？阿龍啊，阿龍，你講後尾喎？彼人講後尾，炒粿條我都看著無看著炒粿角，阿伯的阿伯。啊，娘惹粿本。麻糍、炒粿條、炒麵，啊，伊个伊个娘惹粿本誠出名的。啊！哎喲，無曉，粿角無開。 No open。喲，大條。特別我愛看粿，哎呀，咪菇。我欲招來食。好食。係啊。這是啥物？伊皮，伊皮啊，真正脆啊！來講，脆，加丁脆脆。伊勁濟大隻，閣脆脆。幾鐳嚇？ 14塊個了，兩種幾包。我講叫你加浸個叉燒，我照我實在無。喂，耶！攏行攏行。 100塊好食啊！攏行，我去看伊娘惹粿。哇！喲！你，彼一凹一凹是啥物物件來？彼一個凹一個凹囝是啥物來？粿糕。誒，攞掉啊！粿糕水下。我不要 order。我使 order 醬一粒的啊？哈，我愛這個。我當啲娘惹粿啊，這條路娘惹粿就出名，聽講。哦，我愛發粿，我愛這個，這個餃包予我其實三粒啊。這個較大包就無啊，這三粒。啊，發粿一塊，這無雙的無，我買這個。哦，雙的哈，大的一個啦哈。條啫。愛愛。放多少個？啊，參條會使啊，我現時食啊。了我愛啊，紅粿個，這是貴賓家喲，貴賓家一塊。阿紅，一個白一個啊。啊，這塊。了啊，這個米糕白一個，烏一個。白一個烏一個。九層粿一塊。好好好，一兩三四五六七八九二三九七。我2塊7。林誒，林你愛食咩啊？係啊，貴賓家來。貴哦哦哦，誒，這毋是貴賓家咩？樹柱粿來無哦啊，我愛樹柱粿本。你愛樹柱粿本？你啊。啊。啊，你個食啊？米糕一項一塊，哦，一塊白一塊。這是砂鍋粿啊？你食？啊，砂鍋這個。這個呢？這樹柱的。樹柱一塊，砂鍋一塊。哈哈。好。這啥物？啊！我愛我愛我愛，這我就跟食咯。這叫做咩？菜頭粿。菜頭粿係土豆的嗬，啊，係兩塊，攏講多謝啊。你要講乜走啊？乜走啊？如果阿塔車啊，實塔車。都不叫做，不講了都。來個無？係啊，可以無啊？啊，唔係。好了。好了。火蘿蔔麵，好啊。6塊半個了。啊好。4塊3。6塊半，7塊半，感謝囉。來咩啊？六百個啊？600了啊姨。三頭啦哦。你隨意來食。愛走啦，伊關人這邊幾工嘛伊。你怪你叫做塌你喙。是咩咩感謝。嗯。今日隨意坐哦。走啊，嚟要走啊。伊走啦，免走啊。韓姨咧？韓姨不要，韓姨別等啊。你都講啦，會走啦。韓姨啊。我欲食，攏問你啦，徛到邊仔直直步咧，我無肯食。哎呀！超級。欸，炒粿條啥才出名咧？本啊！啊，這邊這邊坐。欸，啊，這有人坐啊，這邊啊。這這，我愛甘蔗水一下。啊，沒有辦法，無 sugar，來啊，無 less sugar 呀。來哦。好，到你加先。來哦。啊，個焦糖，啊邊焦糖嘅這個 ice。400抓啊！啊，這焦糖，這焦糖的啊。無愛糖的。啊，OK OK。這無係糖的甘蔗水，我傻哈。哇！ Sugar cane juice。伊無係糖的是時候呢，伊伊伊甘蔗水一頭彈出來無係糖的話。這魚媽媽計夠食呢，咯伊一頭。袂怪伊逐擺無來落，這邊咧福建含食你知無？你講食了了，伊直直白虎，家己直直食呢，你知無？袂怪身材嘛是咧苗條。OK，當今來我來家己來親自來食，食粿，開粿來食。對，一小把就好食啊，上好食。Thank you。你家講伊來食，伊小把上好食伊講。我是規身軀汗啊，當然是。你淡薄唔出汗咧？係啊，關是美國的事啊。 OK，開起來。欸，我食這個，欸，一塊爾草。我欲兩塊。無，伊予你一塊。兩塊啦。而且伊伊伊伊燒肉真正好食哈。嗯，你看咱係關，你看。嗯。這是叫做，這是叫。 OK。我愛食條的是菜頭粿，菜頭粿三河豆的，三河豆的，呢味淡薄鹹鹹的，咁食，咱嘛只話插水食個了兄，但係一隻濟了，咱無夠佢係明明。這我溫下這，好食啊，你說，香無香？上，伊伊袂講啊，人人有當時人的粿係較。Maybe 伊是 fresh 的事啦，啥物事咧？好食嘛？所以伊伊表面伊伊伊伊會，是我吼，伊袂講定，你知道？有當時粿久咧會定啊，這個。嗯，但軟呢？是哈，但軟閣較芳呢。伊淡薄鹹鹹的味，可能是菜頭粿。真好食呢。嗯。了伊頭豆。嗯，真骨，是毋是真骨哦？直接骨啊！伊個菜頭粿，嗯，很好食。欸，你這個燒燒聲會是哪款？開個大聲咪燒佢。嗯，咱 Zoom 會真亂的，嚇？你就不要關注。我是貴賓館的啦。這啥物類的？怎麼買春水？我想笑死人的啊！笑死啊！伊個甘蔗水是標的，無摻糖的。無摻糖的著。啊！好食啊，甘蔗水啊！咱來講，這個粿有啥物粿性？這個呢是咱翕一下先。啊，OK。頭一項是啥物粿？這是米糕。豬鼻粿。白糖的的的米糕佮烏糖的米糕，啊開起來啦！開起來。這是白糖的米糕，這是烏糖的米糕。來，咱來做一個款者，你講記掉者。我蠻簡單哦。你記啦，你這記記，這個是。我袂記啦，我就學。哦，免嘞免嘞，我記咯，啊，來，你你笑者，擺一個姿勢，啊，再你介紹下伊。這是米糕，白米糕，烏米糕。我咬一喙仔攏食，食我爛聽我話感謝。啊，這個這個按怎按呢彩虹顏色的，哇，特別。無彩虹係橙色嘅啊。嗯。好食。嗯，夠香的哦。你就講，我出外景，佇咧淡薄。但爽啊！嗬，按呢嗬特別有人來做啊。加加你兩個唔加加，你別使歹勢歹勢。如果按呢款的物件嗬，人家會人家會看到特別。我計講三個字。對啊。就得走啦。 OK，我會食喂。別是按個加加。嗯。最近頭一擺就是食的小吧。應該。嗯。你嘛是食八你你咪就係使我嚟俾咧，我打包啦，啲飛機裏邊冇人知啊，再搞 K B 講。欸，袂使啦。肉袂使貴吼。啊，肉袂使貴啊。貴。 meat 的 product 嗰兩擺袂看。我看伊成水啊，較便宜啦無。可能哦，較凊彩哦。欸，咱下晝咱就出外景，佢就來提到啲嘢啦，講定得往來啊，咱咱全部上人來，咱介紹人來，這樣就歡喜啊嘛。咱就咱是老見我哋嘛。你講乜啫？你開心咩？哦，我感覺你挖條哦。冇食咗咩？冇食啊！冇食啊！我唔食了了。阿佢邊度邊啊？我要緊是要食到伊燒肉。嗯。這幾個無食到。你個白豆係咧？你使？我可能幾個是袂炸起的。你食？係咪？有可能幾個是袂炸起的。咱食，伊個燒肉的皮無？伊個咖喱是，你咖喱是別去啊，伊袂使講純純按呢款。別糖的對啊。無，我毋知，我毋知。我感覺有淡薄甜啊，佢袂講食甜的。袂鹹，伊袂鹹，有人燒肉燒鹹。嗯，燒鹹。你今日去燒的講？自己較做燒肉的。這啊，上上長啊，袂做咧啊。伊毋是豬肉榮咋，伊是豬肉做啥物？豬肉榮。嚇？袂做啥物？袂做譚仔。欸，得。咱那個 featuring 個新料蛋加雜燴蛋。我好你自己加哈，加長哦。唔係，做做平常電腦福建戲。係啊。我自己掛啦，明。咱做做變咗福建戲咯，變到七條路搖路咯，七條路搖路。嗯，啥？我夾爸。我想。我食燒肉，可能啊。我食。你嘛食得肥。嗯。我特晚頭落呢個當見白攞個58分鐘嘛。做好多咱一一不？啊，哎，我等去聽咯。我無聽到彼個帶棒。帶棒你無做咩？哦，講實正啊，反正是一人一個機會罷了，那無了。因為一直一繞對來就無了，9點聲。嗯，那油的真好食。困袂醒就好聽，困袂醒。困袂醒。困無夠困。無夠困。無夠困頂一禮拜啊！無，實質的。你無毛病講事實，笑到半死。嗯。要6點了。忙亂啊！你過對對啊！我不得得路嘛。哦。恁對咯，叫咩對話？你做行醫。你 appointment 你做做邊啊？你講咩度？我你叫你 appointment 過來過來邊咯。啊係啊，咁咪是18咯，按呢是個 appointment。 7點半嘛，你去特別早。你做咪好食？嗯，你強麼食？你等。哦，你是嚟學係咩？落啊落落落落。嗯。二保二。哎呀，阿爸喎。有啲去食啦。高蛋龜咧？高蛋龜我是甜的。安怎特別高蛋龜你講？你講伊特別做高 M。睇兩下。是唔是？這個轉了。嗯。睇下，OK，one two three。睇下，欸，stop stop stop。睇下，one two three。日鬼來佚佗，到長龜就要一円一円白來食，若你白呢？你食到一山丹的味，你知道？你食到山丹的味啊？是毋是真骨一粿？真好食。高產粿九層塔，真高。九層高。這有咧，我實到車的，欸，這種，欸，這個個水，你講話營養咧。白骨水咧是長人茶茶後做的。長人茶茶後做出來。一粒，一粒。長人茶茶後做伊無嘛。特別我較喜歡這個食啊，斑蘭的。哦。啊，這是學糖的嘛。嗯嗯。哦，咁係 good，個 good，個 Q。哎，你這吃到了，你剛才冇食喏。哦，淡薄飽。哎，個豆啊，淡薄啊。一吃到落物件，感覺較好食爾。除了除了一啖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 ，加一啖加一啖加一啖，之外物件，感覺真好食。哎，無人知啥物啖。我無食到冷場，咱食到冷場。無，我食果子啊。對啊。小白搞掂啦。啊，了啊，嗱嗱嗱，春節幾地呢？這是，這叫做雞。咦，淡仔就是食我雞飯雞面加魚白白的。你無你無買，我無買咩？我有食著。這是一樹樹雞。但我這個菜係樹樹雞。嗱，食食我買啊包。嗯。我來走啊。嗯。好食。來包菜記，再見。你嘛在無來咩？馬仔，你有來嗎？馬仔我上路呢。係咯，我就有攤鏡噶嘛。 OK，拜。感謝感謝哈。希望你車夠治個啦哈。問下我，我就是驚。你白沙來哦。啊？白沙來哦。啥物白沙來哦？白沙來哦。好，白沙來哦，死啊，咁嚟。我等你食啉。哎，我今日終於冇了個啦。拜。噔噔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 噔。阿妹哥，我今日終於冇了個。 OK, pause 耶，伊伊 music pause. Remind 啲蛇。蛇。個蛇呀。我開我開始啊！好食嘅物件，哪有咁形容咧？我開始啊嚟了。真嘅。我幾日講笑？哎，你唔是講愛來做嘉賓的咩？嗯啊，直接做啊！你阿轉，這個賣你阿店啊？哎哎哎！這個輕輕都去講嘅，我手係黏。哎，唔是，上班另關係，我另關係，這是叫上班。你係照鏡就咱第日去啊，講就哦哦嘅，最少嘅。四百，四百，四百，拜拜。小白，你喺度啊？拜，噔噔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 。一手成小白。 OK，拜。拜，哎，走啊！喂，再見，再見，馬仔來，馬仔，馬仔來。好，再見，拜拜。其實你哇，伊炒幾條成真好食咧，本哦，我會火嘅哦。伊炒粿條較芳嘅，伊炒較泡較芳嘅，一個一個啊，一個大隻老叉。佢往頭走啊，離開這條路板山啊，我諗下北京嘅是掉頭標啊。我頭標是講咱揣著就好嘅位。哎呀，我是約我朋友，伊吐我一碗，咱辦咱叻就食，我兩正不要緊啊，檳榔，檳榔辦落辦一點鐘不要緊啊。你把卡穿掏出來頭這樣，你卡穿掏出來啊？巴士，感謝各位聽眾收聽，咱下禮拜再見，感謝。我嘅特別嘉賓，維維娃娃加阿龍做來七條路的萬山隻小白加奇奇殼殼，用日龜，感謝，下禮拜再見，冇喺直播，拜。